প্রথমে 3000, এর বাদে নিছইন 500, অইলো 3500। 3500 টাকা দিছইন আপনে তারে? ও, বুঝছো। সিফাত মাঝে গো ফুত, আমি ইতা চিনি না। তানরে আপনে কই পাইছেন? আমি ও মেডিকেল। কোন মেডিকেল? ও, উসমানীত। ও খালা, পুরানটাত। ও খালা, আমি আপনারে চিনি। আমি রে চিনি না রে, বাঙ্গাল আইছি, আমি জীবনে আইছি না উসমানীত, কিলা খালা কি দল। অনে বেচারার বাপ বেমার, দুইও বায়দি কিডনির মাঝে পাথর, অনে দুই ব্যাগ রক্ত লাগে। আপনে তানরে উসমানীত পাইছইন? ও। পাওয়ার পরে দিয়া তানর লগে পরিচয় কিলা আপনার? পরিচয় ধরিলে আমি জিগাইছি কুনানো বা ব্লাড বেচে, তো বেটা কইছে অমুক কানো বেচে। তো অমুক কানো গেছি, অমুক কানো গিয়া এখানে মিলছে না। তো এবার আরবার লই আইছে, আমার ওবায়দি কুনানো ফাঁসাই ফাঁসাই ওবায়দি লই আইছে। তো আমি রে ফুত চিনি না, আমি কইরা যেন আছে ব্লাড আমার অনো লইয়া যাবে। ও লই আইছে। লই আইন না যেন আমার লাগি যে অত চক্রান্ত করবো রে, আমি জানি না। এখন ঘটনা হইছে কি, আপনার কাছ থাকি তাইন টেকা নিছে। অনে রে ফুত, আমি গরিব মানুষ, তোর দয়া লাগে, তা আমার টেকা গুন দিতা রে ফুত। বুঝছেন? আচ্ছা ভাই, তানর টেকা কই? ভাই, আমি ওইটা কই, আমার কথা বুঝউক্কা, আমি কই, আমার কথা বুঝউক্কা। তোমার তানর টেকা কই? আমি আপনারে জিজ্ঞাসা করছি, তানর টেকা কই? তাইন যে টেকা দিছলা, প্রথম ওখান ব্লাড 2600 টেকা, ঠিক আছে? জানি, 2750 টেকা ব্লাডর দাম। তাইন আমার 3500 টেকা দিছলা। 3500 টেকা তাইন আমার দিছলা। 2650 টেকা। ওখান কেচিংও যে বেচে আর কি। ওনারও কেচিং বেটা। নাম কস না। আচ্ছা, হইছে, হুনো, তোমার কথা কই, তুমি রুগী, অসহায় রুগীর মানষর লইয়া খেলাইছো, বাদ দেও। এখন রুগীর টেকাটা দিলাও, দিয়া তুমি কিতা করতায়? জি না ভাই, আমি তো কই আপনারা তুমি আর কোনোদিন ইমুকাই দিয়া আইবায় না, রুগী, অসহায় রুগী লইয়া খেলবায় না। ভাই, এ, জয় ভাই, বাবা, তুমি এক্সট্রা মাত লইছো না, পুলিশ আর। তোমার হুনো। তুমি পুলিশ আর এখন এক্সট্রা মাত লইছো না। ই বিচারা আইছে একবার, আমি আছলাম ভিতরে, আমরা অনেক ভলেন্টিয়াররা। তো রিসেপশন আইয়া জিজ্ঞাসা করছে, "ভাই, আমার ব্লাড লাগবো।" তো কওয়া হইছে যে, "আমরার কাছে তো ইনো ব্লাড নাই, আপনে বদলা ছাড়া নিতা পারতা না।" আমরা এক্সচেঞ্জ নেওয়া হয় রেড ক্রিসেন্টো, যাতে একটা রুগী থাকি আরেকটা রুগী হেল্প পায়। তাইনও আইছইন এখন রুগীরে ব্লাড থাকি ম্যানেজ করার লাগি, যাতে আর কি তানোর দরকার পড়ে। তাইন আইছইন অপেক্ষা করা। এখন তানরে কইছে, রুগী ভাই ওসমানীত অসহায় রুগী, তাইন ভাবছে স্বেচ্ছাসেবী মানুষ, তাইনও কয়, "তার আমি দিলাইমুনে", ঠিক আছে না নি? তাইন রাজি অই গেছে, বারা গেছে, তানরে মনে হয় কইছে যে, তানরে ডাকিয়া নিয়া কইছে যে, "1500 টেকা দিমু আপনারে আমি, আপনে দিবানি?" তাইন কয়, "না, না, ইলাখান অইতো না," কইয়া তাইন ভিতরে আইছে। কথা বুঝিয়েন, ভিতরে আওয়ার পরে তাইন কয়, "আমি স্বেচ্ছায় দিমু, সমস্যা নাই।" আইছইন যখন অসহায় রুগী বিপদো পড়ছে, তাইন ফরম লেখা শুরু করছে। হে ভিতরে যখন গেছিল, তখন আমরা রিসেপশনে এরা চিনে, আমরাও মোটামুটি তারে চিনি কিছু। হে বারইয়া গেছে আবার, কোনো রুগীর মানুষরে অনো রাখিয়া হে কাম করে, রুগীর মানুষরে ভিতরে নিছে না। কথা বুঝছইন নি? মহিলা যে দুইজন। তো আপনার কিতা অইছে, আমরা তারে রুগী ডোনারে কইছি যে, "তুমি কারে দিতায়, রুগী দেখিয়া ব্লাড দেও।" তাইলে ওটা কইলো যে, "ব্লাড দিতাম, আমি ব্লাড দিলাইরাম।" তো তারে আমরা কইছি যে, "আও, তুমি তারে নিয়া আও, আর রুগীর মানষরে জিজ্ঞাসা করো যে কিতা কাহিনী কিতা, সত্যিও কিতা হে চিনে নি, ওটা চিনে নি।" তো ডোনার বারইয়া দৌড়িয়া আইছে, তারে জিজ্ঞাসা করছে, "আও, ভিতরে আও।" হে ভিতরে আয় না। রুগীর মানষরে লইয়া ওদিক দিয়া জিন্দাবাজার পয়েন্টে দি যারগি। কথা বুঝছো নি? ও বাও, তুমি রুগীর মানষরে টাইনা লইয়া গেছো। রুগীর মানষরে টাইনা জিন্দাবাজার পয়েন্টে দি যারগি, বুঝছইন নি? তখন না, ডোনারে আমরা আবার পাঠাইছি, "না, তুমি গিয়া লইয়া আও।" ডোনারে আবার আইয়া কর, "ভাই, আর না।" আমরা কইছি, "যাও, দৌড়িয়া লইয়া আও, আমরাও আইরাম পিছনে।" দৌড়, হে টাইনা লইয়া আইছে, লইয়া আইয়া আমরা জিজ্ঞাসা করলাম, রুগীর মানষরে জিজ্ঞাসা করলাম, "তুমার কে?" তারা প্রথমে কইছে, "চাচা ঘরো ভাই, এই সেই।" আলাদা করতাম চাইলাম, কইলাম যে জিজ্ঞাসা করি, আলাদা করি জিজ্ঞাসা করি। তখন রুগীর মানষে স্বীকার করছে যে আমরা এরে চিনি না, এ আমরা চিনি না, আমরারে ওসমানী মেডিকেল পাইছে, কইছে 3000 টেকা, 3500 টেকা দেওয়া লাগবো, এ আমরারে ব্লাড ম্যানেজ করিয়া দিলাইবো। ও নিয়া আইছে। কথা বুঝছো নি? তো গিয়া আমরা তারে আটকাইছি, আটকাইয়া কইছি, "কত টেকা নিছস?" হে বাগামারিত তো আছিল, আমরা তারে ধরছি, তারপরে আনছি, ও ফাটাই গিয়া আনছি। 1000 টেকা হে বার করিয়া দিছে, আরো তার কাছে টেকা রইছে। এখন এ টেকা যদি না দেয়, অসহায় রুগী গ্রাম থাকি আইছে, ঠিক আছে, জগন্নাথপুর থাকি গ্রাম থাকি আইছে। আপনি কিতা করতা? এখন আমরা তারে, আমরা কিচ্ছু করতাম না। আপনারা আইছইন, দেখরা, আমরা তারে পুলিশে ফোন দিছি, পুলিশ আইলে আমরা তারে পুলিশর গেছে ধরাই দিলাইমু, কারণ আমরা তারে তো মারতা পারতাম না, কিচ্ছু করতা পারতাম না, কিচ্ছু করারও নাই। আমরা তারে পুলিশর গেছে ধরাইমু, কারণ আমরা তার কিচ্ছু করিয়া লাভ নাই, রাখিয়া লাভ নাই। হে বিভিন্ন গ্রুপের নাম করে, যা গ্রুপ, এই গ্রুপ, সেই গ্রুপ, অনেক নাম করে, এগুলো আসলে লজ্জাজনক বিষয়। বলেন, বলেন স্যার, কি বলবেন? দেখছেন, স্যার চিনছে ওরে, খুব ভালা করি চিনছে। সুন্দর করে বসো। কথা নাই। তারা এই রুগীর মানুষ আছে, নিও। রুগীর মানুষ মহিলারে নিও। ভাই, একটু লইয়াও না। যাও না, লইয়াও গিয়া। আমি রঙের কাজ করেও তারাও জানে বলা ঠিক। আইসুন নি? ওকে। 3000 টাকা। আমি তো রুগী নিয়ে আইছি।